เหลือจะเชื่อ เอฟซีเจ้าภาพฝั่งลาว เสนอจ้างเสียงวิหค นกพงศกร พร้อมน้องอาอาย เต็มวงในราคา 800,000 บาท เอาไปลงปากเซลาวใต้ จะไปหรือบ่ ว่าซั่นเด ทักทายสบายดี เอฟซี แฟนคลับทุกท่าน มาพบมาพ้อกันในคลิปนี้เอาตอนเช้าๆ ท่านผู้ชม ถือว่าเป็นข่าวดี ถึงแม้นว่าเหตุการณ์นี้มันเกิดขึ้นมาแต่มื้อวาน แต่ว่าข้อมูลข่าวสารเฮาหาก็พบ เฮาหาก็พ้อ เฮาหาก็เห็นตอนเช้ามื้อนี้เนาะ ซึ่งเป็นข่าวดีสำหรับทีมงานของเสียงวิหค อาจจะได้มาเหยียบผืนแผ่นดินดอกจำปา แห่งลาวใต้ มีสถานที่ท่องเที่ยว มีน้ำตกเป็นสิบสิบแห่ง ภาพบรรยากาศ สวนกาฟง สวนกาเฟ มีแม่น้ำตกใหญ่ที่สุดในอาซีตะวันออกเฉียงใต้ นั่นก็คืออยู่ในแม่น้ำของ อาจจะได้ไปเที่ยวเกาะแก่งสีพันดอน อยู่ตามแนวแม่น้ำของนั่นเอง เป็นเมืองหนึ่งที่เป็นเกาะกลางน้ำ เอิ้นว่าเมืองโขง แต่บ่ฮู้ว่าเขาเจ้าจะจ้างวงเสียงวิหคไปลงสถานที่ใดของจำปาสักแห่งลาวใต้นั่นเอง ท่านผู้ชมเนาะ กะถือว่าเป็นข่าวดีอีหลีอีหลอ แล้วเสนอค่าจ้างห้วยมหาศาล ปกติอยู่ในประเทศกะค่าจ้างจะ 300,000 ต้นๆ หา 350,000 ประมาณส่ำนี้เนาะ แต่ถ้าออกนอกประเทศมาฝั่งลาว ข้อยคิดว่าน่าจะอยู่ในราวๆ ประมาณ 500,000 ประมาณส่ำนี้ 500,000 นี่ ทั้งเสียงวิหคก็น่าจะฮับงานแล้ว ตั้งแต่ข้อย ตั้งแต่น้อยฮอดใหญ่ปานนี้ มีแต่วงเดียวเท่านั้นที่ได้มาแสดงอยู่ สปป ลาว นั่นก็คือวงเสียงอีสาน วงเสียงอีสาน น่าจะมาแสดง คันบ่แม่น 2009 ก็น่าจะ 2010 นี่แหละ ตอนนั้นสร้างสนามกีฬาใหญ่ที่สุดในประเทศ คือสนามกีฬาหลัก 16 นครหลวงเวียงจันทน์ วงเสียงอีสานมาเต็มวงมาแสดง โอ้ย ที่นั่งเป็นเกือบ 20,000 เต็มเอียด และอาจจะเป็นวงที่สองของประเทศไทยที่จะได้มาแสดงอยู่ลาว นั่นก็คือเสียงวิหค นกพงศกร มีหัวเรือใหญ่ นั่นก็คืออาอายกับพ่อนก เมื่อ 11 ชั่วโมงยายสาออกมาโพสต์ว่าแบบนี้ พี่น้องทาง สปป ลาว เข้ามาถาม พาพระอาจารย์มานำ มาถามยายสาว่า บอสมาไป ก็เลยว่าบอสนุไปโคราช บอสนกไปธุระ ยังบ่ทันมาเจ้าข้า ว่าซั่นเด้ พระอาจารย์เพิ่นเลยถามว่า ถ้าสิจ้างไปปากเซ 800,000 เงินไทยนี่ พอสิไปได้บ่ ว่าซั่น กะเลยเอาเบอร์บอสนุให้เพิ่น สาธุ สาธุ ห้วย ออกต่างประเทศแล้วราคาสูงปานนี้ ไผสิบ่เอาเนาะ ห้วย แหล่งท่องเที่ยว เว้าตามซื่อว่าปากเซนี่ เป็นฮองเพียงแต่ คันถามว่าพื้นล่างโครงฐานสะดวกสบายบ่ ก็คือเป็นเบอร์ 3 ของประเทศ เบอร์ 1 นี่ก็นครหลวงเวียงจันทน์ เบอร์ 2 ก็เป็นจำปาสัก เบอร์ 2 เป็นสะหวันนะเขต เบอร์ 3 เป็นจำปาสัก แต่เผลอๆ เส้นทางถนนหนทางของจำปาสักดีกว่านครหลวงซ้ำ นครหลวงยังมีหลายเส้นหลายทาง ยังเป็นหลุมเป็นบ่อ บ่ได้รับการแก้ไข แต่จำปาสักนี่ เส้นทางดีปานเส้นทางอยู่ในเมืองไทย มีป้ายบอกทงบอกทางละเอียดยิบ สุดยอด พัฒนาดี และเขากล้าทุ่ม เพราะว่าเป็นเมืองที่เศรษฐกิจ เป็นเมืองที่ปลูกกาแฟอันดับ 3 ของโลก ส่งขายฮอดยุโรป แอฟริกา ไปหมด มีท่าแฮงก็คือกาแฟ แล้วอันสำคัญคือติดชายแดนไทย การค้าขายมันว่องไว มันเลยเจริญกว่าเมืองอื่น ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือเรื่องราวดีๆ คือนั่น ถามว่ามีโอกาสที่จะได้ไปบ่ ข้อยว่ามีโอกาส 100 เปอร์เซ็นต์ มีโอกาส 100 เปอร์เซ็นต์ แต่ค่าจงค่าจ้างจะฮอด 800,000 หรือบ่ แต่ข้อยวางเอาไว้ซะ สูงสุดอาจบ่เกิน 600,000 บอสนก พงศกรนะ คนมาจ้างก็เป็นพระ แล้วเพิ่นก็คงจะบ่โกง บ่หน้าเงินขนาดนั้น คันอยู่ในประเทศนี่นะ คันว่าตั้งแต่ หม่องเพิ่นอยู่ละทะลุไปฮอดเหนือหรือทะลุไปฮอดใต้ก็บ่เกิน 400,000 ปลาย เพิ่นก็เอาแล้ว แต่ถ้าออกต่างประเทศเนี่ย ข้อยคิดว่า 500,000 500,000 กว่า สูงสุดบ่เกิน 600,000 ก็น่าจะอยู่ในราวๆ นี่แหละ คงจะบ่เกินนี้ แสดงว่าพระอาจารย์เพิ่นใจป้ำ แล้วก็ชุมชนผู้คนในบ้านนั้นๆ อยู่ในแขวงจำปาสัก จังหวัดจำปาสักนี่ก็ใจป้ำใจเอา ถ้าบ่ฮักเสียงวิหคแท้บ่หอบเงินเกือบล้านมาจ้าง มาถามจ้างแหม โอ้โห ขอให้มันเป็นข่าวดีมื้อนี้มื้ออื่นซะ ขอให้บอสนกประกาศออกมา ว่าตัดสินใจรับงานนี้แล้วเนาะ แล้วมื้อใดเดือนใดเฮาต้องมารอท่าติดตามก็แล้วกัน หลังจากโพสต์ยายสาโพสต์นี้ไป คนมากดไลค์เป็นพัน คอมเมนต์ก็หลายร้อย คนนี้บอกว่า สุดยอดมากค่ะ ถ้าไปได้ไปแสดงที่ สปป ลาว คนนี้บอกว่า ว้าว ว่าซั่นเด้ ตะสะออนแท้สุดปัง สาธุ ขอให้ไปอีหลีเด้อ ลูกๆ เสียงวิหค ไปแล้วนะ ไปต้องสามมื้อ แสดงแต่มื้อเดียวอยู่ ไปก่อนหน้ามื้อหนึ่ง โอ้ แต่ว่าจากอุดร เดินทางไปทะลุฮอดอุบลน่ะ ใช้เวลามื้อหนึ่งไปฮอดพุ้นก็สิค่ำแล้ว ต้องไปจักสี่มื้อพุ้นเด้อซั่นเด้อ มันต้องมีงานผัด คันบ่สี่มื้อก็ คันว่ามีงานติดก็สามารถไป เดินทางแต่เช้า มันต้องหาจังหวะนะว่า เสียงวิหคแสดงอยู่แถวศรีสะเกษ แสดงอยู่แถวอุบล แบบนี้นะ แล้วก็ไปเลยหั้นน่ะ มันก็บ่แตกต่างจากเดินสายเข้า กทม ละมั้ง ออกจากดินไทยมาหาจำปาสัก มันบ่ได้ไกลเด้ ห่างจากด่านไป 45 หลักซื่อๆ เด้ ในตัวเมืองจำปาสักน่ะ ตัวเมืองปากเซน่ะ ห่างจากด่านเพียงแต่ 45 หลัก บ่ได้ไกล บ่ได้ไกลส่ำกรุงเทพฯ ส่ำสูสี บ่สูสีกรุงเทพฯ ส่ำมอกว่ากรุงเทพฯ คนนี้บอกว่าขอให้เพิ่นจ้างอีหลีเด้อยายสา เพิ่นจ้างอยู่แล้ว แต่ว่าราคาต้องไปลมกัน อาจจะบ่ฮอด 800,000 ดอก เพิ่นหอบเงินมาขนาดนี้เด้ ไปจ้าไป ไปจ้าไป ไปเด่นไปดัง ในบ้านเมืองเพิ่นมันดังอยู่แล้ว บ่ถ้าไปก็ดังอยู่แล้ว หมอลำนี่ดังอยู่แล้ว ทั้งเพลงทั้งหมอลำทั้งอันนั้นแหละ คนลาวฮู้หมดเลยทุกเพลงที่ออกมาน่ะ ถ่ายทอดสดให้เบิ่งแหน่ เต็มอะยะ 100% ท่านผู้ชม FC แฟนคลับ เอ้า คอมเมนต์ให้ไปอ่านอยู่ในช่องของยายสาก็แล้วกันเด้อ ในเพจของยายสา ถือว่าเป็นนิมิตหมายอันที่ดีเนาะ ประชาชนชาวจำปาสักจะได้จับมือถือแขน จะได้เห็นตัวจริง อาอายกับพ่อนกพงศกร กับยายสา ย่านุ เต็มตากะบาดนี่แหละ รอท่าตอนต่อไปว่ามื้อใดวันใดจะได้ไป เจบ่าวลาวจะติดตามอย่างใกล้ชิด ไผบ่อยากพลาดเนาะ ข่าวตัวนี้ กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ข่าวดีเสียงวิหค สบายดี